지금 안녕하세요. 버그 몇 년 동안 악용해왔다고 메이플 이제 써? 와우. 내가 볼 땐 약간 이게 우유 맛이고 얘가 라우빙건. 좀 투명한 맛일 것 같아. 캔디 맛? 그러니까 보석바 같은 거야. 별론가 보. 충격이네. 기억도 안 난다. 기억도 안 난다고? 응. 눈깔에 빛이 사라졌잖아. 요즘 그거 알아? 뭐? 호시노 완규씨 유행하는 거 알아? 혹시 너 안겨? 자기 그거 아직도 못 봤다고? 이거 왜 봤던 거 같지? 잘못 들었나?
왜 틀어줄게 뭐. 자다 나왔니? 아니야. 야 너도 공부했냐? 야 이거 너무 예뻐. 자, 수아의 영상 촬영. 이거 왜 앞엔 안 떠? 나쁘지 않지? 얘도 안 나와요. 이 2층 주세요. 네, 감사합니다. 이거는 이걸 뺄까? 아니 근데 이게 감성이 있으니까 안 이렇게 보이는데? 바다입니다. 여기가 바다가 잘 보이는. 오, 지혜다. 그렇겠지? 뭔데 그게? 복도로 들어가면 되는 거지. 잠깐만. 맞아? 약간 그 재난 영화 클리셰 같지 않아? 벗어나야 해. 조금씩 뭔가 뱉어? 맛있어. 맛있는데? 자, 커팅실이 있겠습니다. 와, 바나나 코팅됐다, 설탕. 이거지? 그런 거. 요즘 그 강영욱의 게스트쇼 알아? 유튜브 하는 거? 들어봤어. 그 연예인. 카메라 가. 하이. 여기는 저거야. 그래? 영종도소. 그럼 내일 여기 빌려서 그러면은 내일 사운드 따요. 아 그래? 브이로그에서 한번 안 쓰죠? 양양점의 실체.
이 굽기네? 오, 오임. 그 외국인 둘이 지나가다가 이거 있어 계속 이거 있어 이러면서 그 지붕의 007방 시작. 뭐라 써져 있는 거야 근데 목걸이에? 산책합니다. 아이 귀여워. 안 멀잖아. 안 멀어? 그러면 가볼까? 매미가 이렇게 온다는 건 맛있어, 달아. 먹어. 진짜. 어디 있는 거야? 진담이. 야, 이걸로 왔는데 힘들어. 미친 거 아니야? 야. 잘 간다. Are you concerned? 101 or maybe 64.
다람쥐 햄스터가 아니야. 맞다 맞다. 야. 이게 뭐 맥주 많이 살 거 아니잖아. 좀만 사. 내일도 마실 거 아니야? 내일 물에 들어가야 되는데. 그래 조금만 먹어. 전 고추전. 내일? 그래 술이 나올 거 같아. 아까 나왔어. 오. 그래. 오씨. 시원해? 시원해? 할 말 있대. 뭔데 해봐. 어쩔 수 없이 양손잡이가 되는 거 아닌가? 아니 그거 자, 출발! 아, 근데 나는 내가 원했던 앵글은 얘 턱이 살짝 나왔으면 좋겠는데 지금 턱이 하나도 안 나와. 턱이 굳었는데 그러니까 안 돼. 이게 아니 난 수리야. 쟤 지금 어쩌라고. 다 마지막에 있었죠? 라스트 바닥에 진짜 바짝 들어야겠는 거. 그러니까. 저 원래 여기가 다이빙 하던 데잖아. 거기 완전 했는데 여기 굿자 있으니까 알아서 먹어. 네. 아니 오빠가 양념 먹는다. 일단 숨참기 연습부터 해봐 둘이. 하나 둘 셋 하면 들어가는 거야. 오케이? 우린 이런 적이야. 근데 원래 겨울에 진짜 우리 오랜만에 왔지? 근데 이거를 현정이 엄마, 현정이 아줌마 알지? 직선으로 쏴야 돼. 직선으로 직구 던져야 돼. 야 그렇게 다가가 너무 네?
이쪽을 찍어야지.